హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ శారీ చూస్తున్నారు కదా, శారీ మొత్తం లైట్ వైలెట్ కలర్ వచ్చేసి బార్డర్లో సిల్వర్ కాంబినేషన్ వచ్చింది. మనం ఈసారి ఏంటంటే సిల్వర్ టిష్యూ క్లాత్ తీసుకొని దానిపైన శారీ కలర్ అనేది బేస్ చేసుకొని మనం వర్క్ అయితే చేసాము. అయితే కలర్ ఆప్షన్ ఎక్కువగా లేదు కాబట్టి నేను థ్రెడ్ ఒక కలర్ అంటే థ్రెడ్ శారీ కలర్ది ఒకటి థ్రెడ్ తీసుకున్నాను ఒక ఆప్షన్కి, ఇంకొక ఆప్షన్కి జెరీ తీసుకున్నాను. మన దగ్గర కలర్ జెరీ కూడా అవైలబుల్గా ఉంది, మీకు అలా కావాలన్నా సరే వేసిస్తాను. ఓకేనా. ఇది టిష్యూ క్లాత్ అండి, ఒకసారి గమనించండి. అయితే బోట్ నెక్ వేసేటప్పుడు నార్మల్గా మనకు రౌండ్ నెక్ వేసేటప్పుడు మార్కింగ్ కానీ క్లాత్ ఫిట్టింగ్ కానీ కొంచెం డిఫరెన్స్ అయితే ఉంటుందన్నమాట. ఫైనల్గా ఈ శారీ మీదకైతే డిజైన్ చాలా బాగా వచ్చేసింది. మరి మీకు ఎలా అనిపించింది అనేది కూడా చెప్పండి. థ్యాంక్ యూ.